హాయ్ ఫ్రెండ్స్. ఇప్పుడు డెమో చూసారు కదా! ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, న్యూ సాంగ్ ఎక్సలెంట్ ఉంది. ఖచ్చితంగా నచ్చుతుంది. నచ్చితే లైక్ చేయడం మాత్రం మర్చిపోకండి. సో, మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా అండ్ ఫొటోస్, మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. ఫోటో, త్రీ డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, త్రీ డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, త్రీ డాట్స్, ప్లస్ ఐకాన్, మీడియా, ఫోటో, త్రీ డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. ఫోటో మీద టచ్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోకి ఈ విధంగానే మొత్తానికి యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, త్రీ డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, 2 ఫోటోస్ మాత్రమే ఉంటాయి. ఈజీగా చేసుకోవచ్చు. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ సెకండ్ ఫోటో దిగా ఈ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో 1 అండ్ 2, సో 3 ఫోటోస్. సో 3 ఫోటోస్ యాడ్ చేసుకోండి. సో 3 ఫోటోస్ యాడ్ చేసి మధ్యలో ఒక ఫోటో వదిలేసి మళ్ళీ 3 ఫోటోస్ యాడ్ చేసుకోవాలి. సో చిన్న సైజ్ ఫోటోస్ లాస్ట్ వరకు సేమ్ ఉంటుంది. 3 ఫోటోస్ యాడ్ చేసుకుంటూ కంప్లీట్ చేసుకోవాలి. సో 3 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. మళ్ళీ 3 ఫోటోస్ యాడ్ చేసుకోవాలి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో 3 ఫోటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 3 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. మళ్ళీ 3 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇది కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి ఒక్కటే ప్రాసెస్ ఉంటది. కంప్లీట్‌గా లాస్ట్ వరకు ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో మొత్తానికి చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటది. నేను స్కిప్ చేస్తున్నా ఎందుకంటే చాలా ఎక్కువ ఫోటోస్ ఉన్నాయి కాబట్టి. సో మీరు కంటిన్యూగా యాడ్ చేసుకోండి. సో ఎక్కువ ఫోటోస్ ఉన్నాయి. ఈజీగా చేసుకోవచ్చు. కానీ నిదానంగా లాస్ట్ వరకు చేసుకోండి. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది కాబట్టి నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 29 సెకండ్, 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో దగ్గర ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి 3 ఫోటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్ 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఇది కూడా సేమ్ ప్రాసెస్ ఉంటది. 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి ఫోటోని ఇలాగే మొత్తానికి లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, ఇంతవరకు చూసారంటే ఖచ్చితంగా వీడియో నచ్చే ఉంటది. నచ్చితే మాత్రం ఒక లైక్ కొట్టండి. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. మీకు వీడియో ఎలా అనిపించింది అనేది కామెంట్‌లో తప్పకుండా చెప్పండి ఫ్రెండ్స్. సో నేను ఇంకా ఇలాంటి వీడియోస్ చాలా ట్రై చేస్తా వీడియోస్ చేయడానికి. సో మీ కామెంట్‌ని బట్టి
వీడియోస్ ఇంకా చేయాలనిపిస్తుంది. తప్పకుండా కామెంట్లు చేయండి. అండ్ వీడియో నచ్చితే లైక్ చేయకుండా అస్సలు వెళ్ళిపోవద్దు. సో ఫ్రెండ్స్, ప్రతి దానికి సేమ్ ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని చివరి వరకు కంప్లీట్ చేసుకోండి. సో ఇక్కడ లాస్ట్ ఫోటో 30 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.